ว่าห้ามไฟบ่หื้อมีควันก็มีดู เนี่ย ไฟนี่มันตึงห้ามบ่ได้ บ่หื้อมันมีควันนี่นะ มันก็ตึงห้ามบ่ได้ อันนี้ก็เป๋นนำเสนอต๋อนแรกไป อันนี้ก็เอาเมินแล้วนี่เนาะ มนุษย์เก้าจ๋ำพวกมนุษย์สเปโตอย่างนี้นะ เอาอีกก่อน เอาความฝันกำเนาะ ศรัทธา เอาความฝันกำ ใผฝันเป๋นเลขหยังผ่อ บ่ใจ้แหละ ฝันเนี่ยเปิ้นว่าเหตุแห่งก๋านฝันสี่อย่างนี่ เปิ้นก็ว่าฝันนี่ ฝันฮ้าย ฝันดี ฝันฮ้ายก็ก๋ายเป๋นดีเน่อ ศรัทธา เหตุแห่งก๋านฝันสี่เนี่ย หนึ่ง กรรมนิมิต กรรมนิมิต สอง จิตอาวรณ์ สาม เทพสังหรณ์ สี่ ธาตุก๋ำเริบ นี่ มีสี่อย่าง ข้อตี้หนึ่ง เปิ้นว่ากรรมนิมิตนี่หมายความว่า ฝันเพราะอำนาจกุศลและอกุศลอันจะหื้อผล นี่ มาอธิบายเนาะ มันจ่างนี่ ข้อตี้สอง จิตอาวรณ์เนี่ยเนาะ ฝันว่า ฝันเพราะหน่วงอารมณ์ว่ะ หน่วงอารมณ์ตี้เกยหัน เกยได้ยิน เกยได้ฟังมา เอาเก็บมาฝัน แต่กะ ศรัทธาญาติโยมบางทีเนี่ย ก่อนเนี่ยเฮาไปเนาะ ไปตุงไปนาอย่างนี้ก็ดีเลยนะ เฮาอยู่ก๋างตุงก๋างนา เมื่อคืนมาฝันไปอยู่ตี้เก่าอยู่ ฝัน จิตอาวรณ์น่ะเนาะ แต่ฝัน ไปเอาโหลเอาไม้ ไปเก็บผักหักหน่อก้าเนี่ย ไปไฮ่ไปดอยเนาะ เมื่อคืนมาเก็บมาฝันอยู่อะนะ เก็บมาฝันอยู่อี้นะ นี่ว่าจิตหน่วงอารมณ์ตี้เกยหัน สาม เทพสังหรณ์นี่เหรอ ฝันเพราะเตวดามาบอกหวย บ่ใจ้ สุมาเต๊อะ ฝันเพราะเตวดามาบอกเหตุร้ายเหตุดีว่าดู นี่ อันนี้เทพสังหรณ์เน่อ เทพสังหรณ์ แล้วก็สี่ ธาตุก๋ำเริบเน่อ ธาตุสี่เฮาก๋ำเริบ เพราะฝันเพราะเหตุก๋ำเริบ มีเจ็บไข้ได้ป่วยอย่างอี้เป๋นต้น อันนี้เอาไว้ดีกั๋นเนาะ ศรัทธาญาติโยม เอาไว้แต่อีกก่อน หนังสือนี่หยิบมาจากวัดแสนเมืองเนี่ยนะ หนังสือจะดีนะ เมตตาสามทางนี่ อันนี้ก็ค่อยว่ากั๋นต่อไป พุทโธคืออะไรนี่ อันนี้ก็มีหลายอย่างอยู่เน่อ เป๋นหนังสือ หนังสือเปิ้นว่า คู่มืออุบาสกอุบาสิกา นี่ เอาเฮ็ดแต่อีกก่อน ศรัทธา ตุ๊ลุงก็จะนำเสนอแถมอย่างนึ่งเน่อ ศรัทธา หื้อศรัทธาได้ยินได้ฟังกั๋นนะ มันเป๋นสัง อันนี้ก็คือ จะเอาเรื่องบุญนี่กำเนาะ บอ อุ บุ บุ ยอ บุญนี่นะ ตึงวันนี้เฮาทำบุญพร้อมหยังอี้นะ เดี๋ยวก่อนเน่อ เซาะหาก่อน เซาะหาก่อน บอ อุ บุ บุ ยอ บุญ มันคืออะไรนะ ฟังผ่อเน่อ ศรัทธาเน่อ ฟังกั๋นก่อน อันนี้เป๋นคติธรรมเหมือนกั๋นเน่อ เรื่องบุญเน่อ ตึงวันนี้เฮาทำบุญพร้อมหยังนะ บอ อุ บุ บุ ยอ บุญ บุญหันมาหมาบหมาบ บาปบ่หันมาโมงโมงนะ เลิกเกิดได้เพราะว่าเฮามีบุญ นี่ เฮามีบุญก็จะเกิดตี้ดีๆ แต่บางทีนะก็เกิดตี้คนตุ๊กข์ไร้เข็ญใจ๋อยู่เหมือนกั๋น ยกตั๋วอย่าง อย่างเมตตาบารมีธรรมเนาะ ต้านครูบาเจ้าเขา ครูบาเจ้าศรีวิชัย เปิ้นเกิดมาในอันตระกูลตี้คนตุ๊กข์ยากเหมือนกั๋นนะ เลยเกิดมาแล้วก็มีปี้น้องหลายอยู่ แล้วเกิดมาก็ได้มาเลี้ยงควายอยู่นะ ครูบาเจ้าศรีวิชัยนะ ต๋ามเถระประวัติเปิ้นน่ะ แต่เปิ้นมีบุญสร้างวัดสร้างวา แป๋งวัดแป๋งวาเป๋นตุนบุญแห่งล้านนาเฮาเนาะ อันนี้เปิ้นว่า เลิกเกิดได้เพราะว่าเฮามีบุญ ยาวเหมือนกั๋นเน่อ ถ้าเฮามีบุญญาวาสนาบารมีในอดีต ในอดีตจาติ ตี้หมู่เฮาตังหลายได้ทำมาแล้วนั่นแหละ เปิ้นว่าบุญบารมีอันนี้แหละ จะเป๋นตี้ว่าเกื้อกูลหนุนหื้อเฮาอีก คล้ายๆ ว่าสิ่งตี้เขาได้มา มันเป๋นพลังของเขานะ เป๋นบุญของเขาอี้นะเนาะ โอ้ เป๋นบุญของเขา ตี้มันได้มา ปอเป๋นปอไป มีความสุขยิ่งกว่าใผอื่นอีกต่างหาก เพราะเหตุใด ถ้าจะว่าไปแบบจาวบ้านเขาคงบ่ฮู้ ว่าอันนี้แหละคือหยังนะ แต่ถ้าต๋ามหลักตางพระพุทธศาสนานี่ เปิ้นก็ว่าอันนี้แหละคือบุญ บุญตี้เฮาบ่ตกลอย แต่มาเกิดในตระกูลอันสูงพ่องนี่นะเนาะ มีคุณอันจะกิ๋นพ่อง บุญมันเป๋นพลังเนาะศรัทธา บุญมันเป๋นพลัง เป๋นเครื่องเกื้อหนุน เกื้อกูลหนุน แล้วก็พร้อมกั๋นนั้น เป๋นคนขยันหมั่นพร้อมๆ กั๋นเนี่ย คนมีปัญญากับคนขยัน คนขยันก็ย่อมหาทรัพย์ได้นักๆ เพราะเขาฮู้จักจังหวะและก็ในก๋านทำมาค้าขาย หรือว่าฮู้จักในก๋านหา ในก๋านค้นคว้าเนี่ย ในก๋านศึกษาเนาะ ในก๋านบำเพ็ญ ในก๋านบำเพ็ญนี่แหละก็คือ อันนี้ก็คือบุญกุศลเก่าตี้ได้เกื้อหนุนเฮามา ในหลักของพระพุทธศาสนานี่ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ท่านจึงได้สอนเนาะ พุทธบริษัทตังสี่ของพระองค์ว่า อย่าตั้งอยู่ในความประมาท นะ ขวนขวาย ขวนขวาย สร้างบุญสร้างกุศลเข้าสู่จิตเข้าสู่ใจ๋ บุญกุศลนี่แหละจะเป๋นเครื่องเกื้อกูลหนุนเกิดภพชาติหน้า ชาตินี้ชาติหน้าอี้นะ มีภพมีจาติขึ้นมา บุญกุศลนี่ก็คือต่อภพต่อจาตินะ ปอจาตินี้ปอแล้วละ เปิ้นก็เกิดมาเป๋นมนุษย์นะ เกิดมาเป๋นมนุษย์ยังไงยังไง ตึงก็จะรวยขนาดไหน เกิดมาเป๋นคน จะรวยจะตุ๊กข์ขนาดไหน เปิ้นว่าก็บัดนี้เกิดแก่ เจ็บแล้วก็ต๋ายไปนะ อันนี้ก็แต่มีแต่ความตุ๊กข์เนาะ เปิ้นว่าไปพักผ่อนปู๊นก่อน พักผ่อนไหน พักผ่อนอยู่บนสวรรค์ปู๊นก่อนวะ พักผ่อนอยู่บนสวรรค์ ไปอยู่สวรรค์ก่อน ก็ไปสู่สวรรค์ได้นะ ถ้าเฮามีบุญ เพราะอย่างใดเฮา เพราะเฮามีบุญน่ะนะ ไปสู่สวรรค์จั้นพรหม จั้นพรหมก็ได้ไปสู่ จากนั้นก็จึงค่อยๆ มาเกิด ถ้ามาเกิด มาเกิดแล้วก็เลิกตี้เกิดได้ต่างหากว่า โอ้ โอ้ บุญเป๋นอย่างอี้ลูกนะ เพราะว่าเฮามีบุญ เฮาจะไปเกิดตี้เจ้าไฮ่เจ้านาก็ได้ หรือว่าเฮาจะมาบวชก็ได้อี้วะ หรือว่าเฮาจะเป๋นเศรษฐี หรือว่าเฮาจะทำงานราชการ หรือว่าเฮาจะเป๋นตำรวจ เป๋นทหาร ไปเลิกเกิดได้ตังนั้นนี่ดู เพราะอย่างใด เพราะว่าคนมีบุญนี่ บุญเป๋นอย่างอี้ลูกแต๊ ทำบุญไว้หลายๆ นะโยมเนาะ ถ้าคนบ่มีบุญก็อย่างว่าแหละ เปิ้นว่านะ จะไปตี้ไหนมาไหนก็บ่ได้ มันยากไปหมด มีอุปสรรคขวากหนามมากั้นนะครับ มีบุญนี่นะ เพราะฉะนั้นพวกเฮาจึงควร จึงสมควรอย่างยิ่งควรจะสร้างบุญกุศลเข้าสู่จิตเข้าสู่ใจ๋ของเฮา นี่แหละคือพระธรรมคำสอนของพระพุทธเจ้า จบลงไปนะโยมเนาะ บุญนะ เมื่อบุญจบลงไป ตุ๊ลุงก็จะเอานี่มาว่าแถมกำนึ่งก่อน เกยว่าแล้วนะ ปี๋แล้วปี๋ซืนแล้วก็หันเนาะ รถไฟชีวิต อันนี้ก็เน็ตเหมือนกั๋นเนาะ รถไฟชีวิตนี่นะ เปิ้นว่ารถไฟชีวิตมีสถานีเริ่มต้นนะ มีเส้นตางเดินรถ อาจพบเจอกับอุปสรรค และมีสถานีปลายตางในวันตี้เฮาเกิดมาเนี่ย เกิดมาปุ๊บเฮาขึ้นรถแล้ว ป้อและแม่เป๋นผู้มอบตั๋วรถเนี่ย ตั๋วรถนะ ป้อกับแม่เนี่ยเป๋นผู้มอบตี้ตั๋วรถหื้อเฮา ตี้บ่ได้บอกสถานีว่า ลูกเอ๋ย ไปลงตี้หั้นเน่อ เอ๊ะ บ่ได้บอกปลายตางหื้อแก่เฮา ว่าเฮาจะไปลงตี้ไหน เปิ้นจะไปส่งเฮาเถิงไหน เฮาขึ้นรถแล้วเนาะ ขึ้นรถไฟปุ๊บ เฮากึ๊ดว่า เอ๊ะ ป้อกับแม่จะเดินตางร่วมขบวนกับเฮา ป้อกับแม่เฮาเดินตางไปเป๋นเปิ้นเฮา จ๋นเถิงไหน สุดท้ายเนาะ สุดเส้นตาง แต่ถ้าว่าป้อกับแม่อาจจะลงก่อนเฮา อาจจะลงตี้สถานีใดสถานีนึ่งเน่อ ตี้เหลือก็เพียงเฮาเอง ตั๋วเฮาเองเนี่ย ตี้จะต้องเดินตางต่อไป ระหว่างตางนี่เฮาก็จะปบเจอ จะปบปะเจอกับนักท่องเที่ยว คนสำคัญในชีวิต คือญาติปี้น้องมิตรสหายบริวารญาติมิตรนะ หรือสามีหรือภรรยา หรือว่าบุตรหลานตี้เฮาฮัก อันเป๋นตี้ฮักของเฮา บนเส้นตางนั้น บ่สถานีใดสถานีนึ่งเน่อ เขาตังหลายก็จะต้องลงจากขบวนรถไฟกั๋นนี่ เปิ้นจะลงตางใดหมด อย่างใดก็มีวัน อย่างบ่มีวันกลับขึ้นมานั่งบนรถอีกตลอดไป เนี่ย ลงแล้วลงเลยนะ สัมภาระตังบนรถนี่ก็เอาไปบ่ได้ บางครั้งเฮาอาจบ่ฮู้เสียด้วยซ้ำว่า เอ๊ะ เขาตังหลายลงจากรถไปเมื่อใดน่ะ คนเคียงข้างนั่งอยู่เฮาฮิม ข้างขวาก็ดี ข้างซ้ายก็ดี เหลียวผ่อว่างเปล่า เขาลงรถหื้อยามใดอี้น่ะเนาะ และสถานีไหนน่ะ เขาลงชานชาลาสถานีไหน บนเส้นตางนี่เต็มไปด้วยเสียงเพลงนะ บนเส้นตางหรือว่าบนรถขบวนน่ะ มีแต่เสียงเพลง เสียงหัวเราะ เสียงฮ้องไห้เนี่ย เสียงคร่ำครวญ ความฝัน ความหวัง ความฮัก ความแค้น ความชิงชัง ความโศกเศร้า ความยินดี ความพยาบาทปองร้าย ชิงดีชิงเด่นกั๋น จะได้พบเจออยู่ในโลมกั๋นเนี่ยนะ แล้วก็พลัดพรากจากกั๋นไป แล้วก็จากลากั๋นชั่วนิรันดร เปิ้นว่าทิวทัศน์งามต๋าตี้ได้ปบ ผู้โดยสารจะต้องจ้วยเหลือเกื้อกูลหนุนกั๋นส่งกั๋นไป ฮักใคร่ปรองดองต่อกั๋น เคล็ดลับในก๋านนั่งอยู่บนรถขบวนรถไฟนี่นะ เพราะเฮาก็บ่ฮู้ว่าสถานีสิ้นสุดของเฮาเนี่ยอยู่ตี้ไหนนี่นะ จะอยู่ตัดใดตางใดจ๊า สถานีหน้านี่จ๊า อี้น่ะเนาะ เฮาก็จึงต้องฮู้จักรับมือกับสถานการณ์ชีวิตนะ อย่างใดก็อยู่กับปัจจุบัน ต้องฮู้จักปรับเปลี่ยนเนี่ย กล้าตี้จะปล่อยวาง ต้องฮู้โอบอุ้ม แล้วก็ฮู้อภัยผู้ร่วมขบวนกั๋น เพราะเมื่อเถิงสถานีตี้เฮาจะต้องลง ก็จะต้องเหลือความทรงจ๋ำดีๆ ไว้ หื้อคนตี้นั่งอยู่ตางหลังบนขบวนนั้น บนขบวนรถไฟนั้น จดจ๋ำสืบต่อไป จบซะละ อันนี้เป๋นขบวนรถไฟเนาะ หรือรถไฟชีวิตเนี่ยซะละ ก็คือว่าเฮาก็จะต้องอยู่ในขบวนเดียวกั๋นนะ อยู่โลกใบเนี้ยนะ อู้ง่ายๆ ชีวิตก็เหมือนก๋านเดินตางเหมือนกั๋นเนาะ เฮาจะมอย เฮาจะยั้งไหน เฮาจะลงชานชาลา จะลงตี้ไหน ก็ความแก่ความเฒ่านั่นแหละ เปิ้นอุปมาเหมือนรถไฟเนาะ ศรัทธาเนาะ จบลงไป เป๋นก๋านตี้ว่า รถไฟชีวิต ก็เป๋นข้อคิดตี้ดีมานำเสนอศรัทธาญาติโยมได้ฟังกั๋นไปนะ รถไฟชีวิตนะ ตี้มีป้อมีแม่หื้อตั๋วรถไป เฮาจะไปลงตี้ไหนก็บ่ฮู้ ก็เหมือนกับคนเฮาเนี่ย เกิดมาแล้วนี่ เฮาจะอายุสักเต้าใด ชีวิตเหมือนก๋านเดินทาง เฮาจะเตียวตางไปสักกี่กิโลนี่นะ บางคนน่ะก็กดโต้เกินกว่านั้น 70-80 กิโลก็มี บางคนก็ 40-50 กิโล กิโลก็คือปี๋อะ อายุของเฮา บางคนก็ได้ 4 ปี๋ 5 ปี๋ 4 กิโล 5 กิโลก็ยอบยั้ง ยอบยั้งตลอดกาลนานเทอญ นี่ เรือชีวิต อ้าว ต่อไปนำเสนออันนี้ต๋ามกำเนาะศรัทธา อะไรคือวาสนา นี่ เป๋นหยัง เอาว่าหยัง วาสนามี 10 อย่างก็เด้อ ข้อตี้หนึ่ง บ่ร่ำรวยแต่ก็บ่ขัดสน อันนี้ก็เป๋นวาสนาอย่างนึ่งนะ เฮาบ่ตุ๊กข์บ่จ๋น แต่ว่าเฮาก็มีกิ๋นมีจ่าย อี้น่ะเนาะ ไม่ร่ำรวยแต่ก็ไม่ขัดสน คือบ่ได้ไปหยิบไปยืมใผ เถิงว่าบ่ร่ำบ่รวย มีเงินเก็บเงินเต้า ก็ยังมีใจ๊มีจ่าย บ่ขัดสน บ่ได้หยิบยืมใผ อี้น่ะ ไม่ร่ำรวยแต่ก็ไม่ขัดสน อันนี้ก็เป๋นวาสนาเหมือนกั๋นเนาะ สอง บ่มีบ้าน บ้านตี้บ่มีคนป่วย คนป่วยในบ้านเนี่ยนะ ศรัทธาเอ๋ย ก็ขอหื้อก๋ำลังอกก๋ำลังใจ๋เปิ้นเนาะ คนเฮาเจ็บป่วยเมื่อยไข้มันก็มีเหมือนกั๋นหมดอะ บางคนน่ะก็เจ็บเป๋นมาแต่เหิงเมินนาน ทรมานสังขาร อี้นะ ศรัทธา จีวิตคนเฮานี่มันจะเป๋นจะใดบ่ฮู้ เฮาก็กึ๊ดว่าเอากรรมเป๋นตั๋วก๋ำหนดน่ะเนาะ กรรมเป๋นผู้ก๋ำกับ มันแล้วแต่กรรมแต่เวรใผมันน่ะ บางคนนี่ โอ้ย คนร่ำคนรวยแต๊ๆ นะ อี้นะ นั่งนอนอยู่บนก๋องเงินก๋องทอง แต่มีพยาธิอัมพาต นั่งล้อเข็นก้ามสังก๋านน่ะ ติดตั๋งติดเตียง อี้ก็มีนะ ก็เป๋นจีวิตตี้ไม่สมบูรณ์นะ ฉะนั้นบ้านเฮาตี้มีคนป่วยนี่ดีนักแลเนาะ นะ ถ้าว่ามีคนป่วยก็ดี ป้อก็ดี แม่ก็ดี เจ็บเป๋นเยียะ ก็ต้องไปผ่อไปกอยเปิ้นเนาะ ไปผ่อไปกอยเปิ้น ไปอุ้มลุกปลุกนอนกา นี่ ไปผ่อไปกอย ป้อนข้าวป้อนน้ำ เจ็ดเนื้อเจ็ดโต อี้กะนะ อันนี้ก็ไม่มีคน บ้านตี้ไม่มีคนป่วย ข้อตี้สอง ข้อตี้สามเหรอ ป้อแม่ลูกอยู่พร้อมหน้าพร้อมต๋ากั๋นนะ ศรัทธา อันนี้เป๋นความดีแต๊ๆ ผูกพันกั๋นแต๊ๆ เนาะ แต่ก่อนนะเนี่ย ศรัทธาเฮา ลูกป้อลูกแม่เนี่ยมันมีหลายเนาะ ตั้งเจ็ดตั้งแปด บางพ่องมีเป๋นโหลปู้นนะ คนก่อนนี่ลูกดกโด แล้วเปิ้นก็ส่งลูกส่งเต้าไปฮ่ำไปเฮียน ได้ดิบได้ดีจ๋นเป๋นแม่ตั๋วอย่าง เปิ้นเรียกว่าแม่ดีเด่น ป้อดีเด่นนี่ก็มีนะ แล้วก็ก่อนนี่เปิ้นได้กิ๋นแฮงบ่ากิ๋นแฮงลูก ลูกก่อนนี่กั๋วป้อกั๋วแม่ บ่าเดี่ยวนี้ป้อแม่กั๋วลูกเนาะ มันกลับปี้นกั๋นนะ ลูกเจ็ดแปดคนนี่ป้อแม่เลี้ยงได้นะ บ่าเดี่ยวนี้ลูกคนสองคนนี่เลี้ยงบ่ค่อยกุ้มเว้ย มันสถานภาพมันแตกต่างกั๋นไปเนาะ ก่อนนี่อยู่กั๋นท้องไฮ่ท้องนา มันจะมีหยังปะล้ำปะเหลือแหละ เดี๋ยวนี้มัน โอ้ สิ่งตี้มันเป๋นกิเลสยั่วยุมีนักเนาะ อ่ะ ต่อไป ป้อแม่ลูกอยู่พร้อมหน้าพร้อมต๋ากั๋น กิ๋นข้าวก็กิ๋นพร้อมหน้าพร้อมต๋ากั๋นน่ะ ศรัทธา นะ แล้วก็ อัน เวลาว่ามีก๋านมีงานก็จ้วยกั๋นนี่กะ ข้อตี้สี่ บ่มีญาติ บ่มีญาติตี้ถูกกักขังในคุก นะ มีญาตินะ ตี้ถูกกักขังในคุกในคอกก็ มันก็มีเหมือนกั๋น อันเดียวนะ ศรัทธาเนาะ แต่มันจะติดมึน ติดมึนอยู่นะ นะ ข้อตี้ห้า บ่มีศัตรูคู่อาฆาต ไปตี้ไหนเฮามีคู่ศัตรูคู่แค้นกั๋นนะ ตี้ว่าเป๋นคู่อริกั๋นนะ คอยจะล้างแค้นกั๋น อันนี้เฮาไปตี้ไหนมันเป๋นสุขเนาะ เดมงอนเนาะ กั๋วเปิ้นมาจูดงอน มันมีศัตรู ไปบ้านนั้นก็มีศัตรู ไปบ้านนี้ก็มีศัตรูนะ โอ้ อันนี้ก็อยู่ม่วนเนาะ แต่ว่าเฮามีศัตรูเนี่ย ไปฮู้จักเปิ้นหมดอี้เนี่ย ก็ดีไปอย่างนะ เฮาบ่มีคู่แค้นคู่อาฆาต ข้อตี้หก ในกลุ่มไม่มีทุรชน นี่นะเนาะ ข้อตี้เจ็ด ข้างกาย ข้างกายบ่มีคนเลว นี่ก็คือคบคนดีนะ ก็คือว่าข้างกายไม่มีคนเลว ก็คือคนบ่ดีนะ บ่ได้มีมาใก้เฮาอี้เนาะ ข้อตี้แปด ทำผิดมีกัลยาณมิตรคอยตักเตือน นี่ คนเฮานี่กัลยาณมิตรนี่นะ เป๋นเปิ้นตี้ดีโด เป๋นเปิ้นตี้ดี ตี้ว่าคอยตักเตือนว่า เออ สิ่งนั้นบ่ดีเน่อ สิ่งนี้บ่ดีเน่อ เนี่ยเปิ้นคอยตักเตือน ตี้มันบ่ดีแล้วเปิ้นมาตักเตือนก้ามสังกั๋นเนี่ย เปิ้นจี้ขุมทรัพย์เน่อ นะ เออ เปิ้นจี้ขุมทรัพย์ หมายความว่า เฮาห่างจากหั้นมาเอ๊ะกะ ข้อตี้ 9 นะ ก๋านทำก๋านใดก็จะมีผู้อุปถัมภ์เนี่ย อุปถัมภ์คือจ้วยเหลือนะกะ นะ จ้วยเหลือเฟื่อฟายกั๋นเนาะ ถ้าทำอันใดอันนึ่งนี่ก็มีคนมาจ้วยนะ จ้วยเหลือเฟื่อฟายไปนะ ต่อไปข้อสุดท้าย ข้อตี้ 10 มีผู้ฮู้เป๋นมิตรสหายเนี่ย ผู้ฮู้ก็คือเป๋นนักปราชญ์บัณฑิตนั่นเองนะ เปิ้นก็จะคอยตักเตือนจ้วยเฮาผ่อเฮา บ่หื้อไปทำชั่ว ตกตุ๊กข์ตุ๊กข์ได้ยากเนี่ยนะ ศรัทธา อันนี้ก็เป๋นข้อคิดในวันนี้เนาะ อันนี้ก็บริสุทธิ์ยุติธรรมนี่เป๋นจาใด ความบริสุทธิ์ยุติธรรมก็คืออย่าเป๋นคนหันแก่ตั๋วนะ บริสุทธิ์ยุติธรรม อย่าเป๋นคนเห็นแก่ตั๋ว พึงทำงานด้วยใจ๋บริสุทธิ์ ศรัทธา พึงทำงานด้วยใจ๋บริสุทธิ์ผุดผ่อง ทำด้วยความยุติธรรมสม่ำเสมอเน่อ อย่าทำอะหยังอะหยังโดยความลำเอียงเพราะรัก ลำเอียงเพราะชัง ลำเอียงเพราะกลัว ลำเอียงเพราะหลง นี่ มีใจ๋บริสุทธิ์สม่ำเสมอนะ เฮาทำงานตวยกั๋นหลายคน ก็คือทำกั๋นโดยความบริสุทธิ์ บ่ลำเอียงนะ บ่ลำเอียงกั๋น แล้วก็อันนี้เป๋นข้อ แถมข้อนึ่งนี่เปิ้นว่าเจื้อใด แถมข้อนึ่งเปิ้นว่า มีความเสียสละหันแก่ประโยชน์นะ ส่วนรวมมากกว่าส่วนตั๋ว ประพฤติธรรมมีธรรมประจ๋ำจิตเนี่ย ประพฤติธรรมมีธรรมประจ๋ำจิต เป๋นเนืองนิตย์ไร้ทุกข์สุขกุศล โห นี่เป๋นกำกลอนก้าเนี่ยนะ มีความเสียสละ เห็นแก่ประโยชน์ส่วนรวมมากกว่าส่วนตั๋วนะ ประพฤติธรรมมีธรรมประจ๋ำจิต เป๋นเนืองนิตย์ไร้ทุกข์สุขกุศล ประพฤติธรรม ธรรมารักษาตน ประพฤติธรรม ธรรมารักษาตน จะห่างพ้นภัยรีไม่มีกวน เป๋นกำกลอนด้วย อ่ะ จบลงไปเนาะ ศรัทธา หนังสือนี่ก็เป๋นหนังสืออันของคติธรรมกำสอนของตุ๊อุ้ยเนาะ หลวงปู่บุญปั๋น ปุญญธัมโม นะ วัดแม่โป่ง ดอยสะเก็ดปู๊น นะ เอามานำเสนอ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็ตุ๊ลุงก็จะยอบยั้งหื้อกำกั๋นหั้นเนาะ อู้มาเมินนั่งเมินก็เจ็บหลังเจ็บแอว ก็จะได้พักครึ่งหื้อกำเนาะ พักครึ่งแล้วก็เดี๋ยวก็มาอู้กั๋นต่อ พักเบรกกำเดียวกั๋นเน่อ ศรัทธา เดี๋ยวก็มาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไปเนาะ สาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้นะ เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ เวลาขณะนี้ก็ตี 4 กับ 7 นาทีแล้วเน่อ ศรัทธาตื่นกั๋นมาพ่องแล้วบ่ ตื่นจืนกั๋นขึ้นมาแล้วเนาะ ทำหุงหาอาหาร ทำสำรับกับข้าว 4 โมงป๋ายแล้ว แล้วจะได้ไปวัดไปวากั๋นก่าเนาะ วันนี้วันศีลเดือนเก๋งดับวันนี้เน่อ ดับ 14 นะ พ่องก็ว่าจะมาโวยตุ๊ โอ้ ก็มันดับก่อนวันนึ่ง ดับ 14 พูกก็เดือนยีจะออกแล้วอี้นะ แต่บางคนเปิ้นก๊าเปิ้นขาย ก๊าขายไล่ลอง เปิ้นก็ตื่นเจ๊านะ วันนั้นนี่ตังเจ้หมวยเขาเนาะ โยมสมพร รัตนังเขา ป้าเหมิดก็ดี แม่แก้ดน้อยก็ดี เปิ้นขึ้นมาตาน เปิ้นว่าฟังเถิงวันอะ เจ้หมวยเปิ้นว่า เปิดร้านเปิ้นก็ฟังเถิงวัน ก็หลายๆ ท่านเนาะ ศรัทธา ตุ๊ลุงอู้อยู่นี่คนเดียวก็แผ่ผายกระจายเสียงไปแผวเมืองฝางปู้นน่ะ ตี้ได้ฟังกั๋นก็ฟังกั๋นไป ตุ๊ลุงก็มา จะหลายมื้อหลายวันหน่อย บางทีตุ๊ลุงก็จะมีตั๋วจ่วยพ่อง เอ๊ะกะ ตั๋วจ่วยก็คือใผตี้ไหนก็ตุ๊ลุงเนี่ย จำเตอก็มีกำอู้กำจ๋าก็ค้นคว้าเอาเนี่ย วัตถุดิบตี้ในคอมเดี๋ยวบ่ได้มีดู เอาอันเก่า มีปี๋ 63 ก็มี 64 ก็มีกะ เอาอันเก่ามาออกพ่อง อันเนี่ย มาทบทวนอันเก่าพ่องอี้นะ เป๋นตั๋วจ่วยพ่องอี้เน่อ ศรัทธาญาติโยมตังหลาย แต่มาชื่นชมยินดีกับตุ๊ลุงดอยเขาก้าเนี่ย ครูบา เปิ้นอู้เนี่ย มีตั๋วจ่วยเลยเนี่ย แล้วมีพักเบรกนะ 2 ชั่วโมงโลดอะนะ โอ้ อันนี้ชื่นชมยินดี แบบมาราธอนแต๊ๆ หลวงพ่อพระครูนิวิฐศีลสังวรเขาเนี่ยนะ เปิ้นเอาโลดเดียวเตสน์ธรรมกำสังกานี่ เปิ้นมีพักเบรกเน่อ อย่างตุ๊ลุงดอยเขาเนี่ย เปิ้นอู้ไปนะ มากำอู้เปิ้นไหลดีนะ บางทีตุ๊ลุงก็แต๋นนะ ตันนั่นนะ แต๋นก็คือว่า นั้นแต๋นนั้นปัญญาเนาะ ถ้ามันแต๋นมาก็เอาตั๋วจ่วยใส่กำนึ่ง กะศรัทธา เตื้อคอแห้งก็ใส่กำนึ่งเนี่ย ศรัทธา ฉะนั้นก็ช่วยกั๋นไปนะ ฟังกั๋นไปเนาะ ศรัทธา ช่วยกั๋นฟังเนาะ ช่วยกั๋นฟังนี่มันต้าแล้วเนาะ บ่ใค่หลับก็หลับไปกั๋น เอาหลับตวยฟังไปตวย แน่ วันตี้ 19 ตี้ผ่านมานี่ก็ขอขอบคุณเนาะ ในต๋าง ในนามของวัดพระธาตุดอยน้อย ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เปิ้นได้ตอดกฐินกั๋นวันนั้นนะ ขอบคุณศรัทธาตี้เปิ้นมาร่วมงานก็นักหนาปะป่านอยู่เหมือนกั๋นเน่อ ศรัทธาเน่อ หลายบ้านหลายจองเนาะ ก็เรียบร้อยผ่านไป ขอบคุณตังปี้น้องเมืองฝาง โยมกนกพิชชัยนาเขา แม่บุญปันเขาน่ะนะ ตังร้อยตรีสมบูรณ์ยะวัน ร้อยตรีสมบูรณ์ยะวันนี่เป๋นโชเฟอร์ ดอกคนยองเหมือนกั๋นนะ หนองเหงือกนะตุ๊ ไอ้นี่ ป้อหลวงรวยเขานั่นน่ะ เป๋นอันเดียวกั๋นหมดอะ ไอ้นี่ ป้อหลวงมงคลมูลชีพเขานั่นน่ะ เปิ้นเป๋นโชเฟอร์ ขับรถประจ๋ำของเจ้นายเนาะ เปิ้นเอาข้าวซอยมาตวย เอาโค่หน่อมาตวยอะ ก็ต้องขอขอบคุณเน่อ แล้วก็หลายๆ โฮงตานตวยเนาะ ตี้เปิ้นมาเปิดโฮงตานก๋วยเตี๋ยวก้า เอ้ยนะ โฮงตานกาแฟบุญก้า นี่ตุ๊ปี้เอก ก็คนก็นักปอสมควรเนาะ ได้รับความอนุเคราะห์หลายสาย โดยเฉพาะก็ประธานพลตำรวจโท ปิยะตะวิชัยนะ เปิ้นมาเป๋นประธาน พร้อมด้วยสายต่างๆ สายบุญของศิษย์พระธรรมกาย บูชาธรรม 81 ปี๋ หลวงพ่อธรรมชโย โดยท่านพระอาจารย์ไพฑูรย์ มหาลาโภ พร้อมด้วยญาติธรรมญาติโยมเนาะ ก็แล้วไป ก็โล่งอกโล่งใจ๋แล้ว ศรัทธาญาติโยมตังหลายนะ กำมันแล้วเนี่ย โล่งอกโล่งใจ๋น่ะ เก็บขอบเก็บโคเข้าตี้เข้าตางกั๋นเป๋นตี้เรียบร้อย ต๋อนนี้ไปก็ได้ไปจ้วยงานเปิ้นนะกะเนาะ ต๋อนนี้ไปนะ ศรัทธาญาติโยม เนี่ย เป๋นก๋านเป๋นงานไปเนาะ ยังทำหลายวัดอยู่ ก็เดี๋ยวก็ประกาศข่าวสารงานบุญเนาะ นำเสนออันนี้แถมกำนึ่งเกินนะ ข้อคิดคำสอนของหลวงปู่มั่น ภูริทัตโต เปิ้นว่าเจื้อใดก็ลองฟังผ่อนะ ศรัทธาญาติโยม คำสอนหลวงปู่มั่น ภูริทัตโต นี่ อริยบุคคลนะ เปิ้นเป๋นอริยสงฆ์นะ ศรัทธา อันนี้นะ เอา เปิ้นบรรลุธรรมจั้นสูง เปิ้นว่ามีแปดข้อตวยกั๋นเนาะ นะ แปดข้อตวยกั๋น นึ่ง เมื่อใดตี้เฮาใจ๋หิ้นใจ๋ป๊อด โมโหโทโส ลองนั่งนิ่มๆ นะ ทบทวนดูว่าเวลาตี้เฮาเหลืออยู่เนี่ย มันเหลือบ่นักแล้ว จีวิตของเฮาเป๋นของน้อย บ่กี่ปี๋กี่เดือนเนี่ย เฮาก็จะเสี้ยงบุญไปนะ แล้วก็จงกึ๊ดว่า ทำไมเฮาจะต้องไปเสียเวลากับเรื่องอย่างนี้ อย่างอี้ เรื่องอย่างอี้นะ อันนี้ข้อสองนะ มีหลายข้อนะ อันนี้ข้อนึ่งนะ ข้อสอง บ่มีใผถูก บ่มีใผผิด ทุกคนนั้นตี้เกิดขึ้นมาแล้วก็ลองดูดีๆ ว่า ลองดูดีๆ ว่าจะปะกับ ว่าจะปะว่ามีแต่ถูกใจ๋ และก็บ่ถูกใจ๋เนี่ย ก็ปึงใจ๋และก็บ่ปึงใจ๋นะ ศรัทธาเนาะ มันมีสองอย่างเนี่ย ต่อไปข้อตี้สาม เมื่อใดถ้าเฮากลัดกลุ้มใจ๋ ลองสูดลมหายใจ๋เข้าลึกๆ นะ ศรัทธานะ หายใจ๋เข้า สูดลมหายใจ๋เข้าจ๋นเต๋มปอด แล้วก็กึ๊ดถ่อว่า ทุกวินาทีตี้ผ่านไป ก๋ำลังบอกเฮาว่าเวลาของเฮาน้อยลงไปอีก 1 วินาทีแล้ว เนาะ นี่กำสอนของหลวงปู่มั่นนะ ต่อไปข้อตี้สี่ ข้อตี้สี่นะโยมเนาะ ก๋านตี้ได้ปะปบหน้ากั๋นในวันนี้นะ หมายความว่าหมดโอกาสได้เจอกั๋นไปอีกครั้งนึ่งแล้วนะ แล้วเฮาจะไปมัวเมาทะเลาะเบาะแว้งผิดกั๋นจะหื้อ อี้ดู กับเรื่องตี้บ่เป๋นเรื่องอี้นะ ไปผิดกั๋นอยู่ แต่ไปผิดกั๋นนะโยมเนาะ หื้อฮักกั๋น ฮักกั๋นแปงกั๋น เปิ้นว่าฮักกั๋นแปงกั๋น ข้อตี้ห้า เมื่อใดนี่เฮาถูกเอารัดเอาเปรียบ ลองปลงวางปล่อยวาง เพราะว่า อู้นักไปก็เสียมิตร นี่ ข้อตี้ห้านี่มันปอยาวเนาะ ข้อตี้หกนี่ เรื่องหลายๆ เรื่องนะ เรื่องหลายๆ เรื่องตี้มันผ่านเข้ามา มันบ่แค่กระทบเฮานะ มันก็แค่กระทบเฮาชั่วครั้งชั่วคราว ก็เดี๋ยวมันก็ผ่านไป นี่ เดี๋ยวมันก็ผ่านไปนะ ข้อตี้เจ็ดเน่อโยมเน่อ ข้อตี้เจ็ดเปิ้นก็บอกว่า เมื่อใดนะ เมื่อใด เมื่อใดตี้ใผบางคนทำหื้อเฮาเศร้าโศกเสียใจ๋ ลองป่อยหื้อมันเป๋นไปต๋ามตี้ควรมันจะเป๋น ทบทวนดูว่าจีวิตนี้บ่มีใผจะอยู่ยงคงกระพัน เป๋นอมตะนิรันดร์กาลได้ เหมือนเฮาก็จากกั๋นไปอะโยมเนาะ น่านฟ้าเรดิโออย่าเพิ่งโทรมานะ หายไปหมด เดี๋ยวตุ๊ลุงอ่านในไลน์นะ อย่าเพิ่งโทรมา ตุ๊ลุงลืมหยังก็เพลงก็ปิดแล้วนะ เถิงไหนอะ เจ้าข้อตี้เนี่ยนะ บ่มีใผอยู่ยงคงกระพันนะโยมเนาะ เป๋นอมตะนิรันดร์กาลหรอกนะ เมื่อใดตี้เฮาฮู้สึกโดนแย่งหยังไปเนาะ แย่งนี่แปลว่าลู่นะ ถ้ากำยอมว่าลู่ ลู่เอาในหิมต๋ายอะนะ ก็ลองไตร่ตรองผ่อว่าบ่มีใผครอบครองสิ่งนั้นได้ในโลกนี้ตลอดไปหรอกนะ สมบัติผลัดกั๋นชม เป๋นของเฮาพ่อง เป๋นของเปิ้นพ่อง มันเป๋นอย่างนั้นนะ อ้าว ข้อตี้เก้า โอ้ มี 10 ข้อได้นะ ข้อตี้เก้า อาจบ่รวยล้นฟ้าเหมือนเศรษฐีมีเงินนะ แค่ว่าสุขภาพเฮาแข็งแรงมากกว่าคนอื่นตี้เปิ้นนอนอยู่โฮงยา โฮงพยาบาล ก็นับว่าโจคดีกว่าคนอื่นมากมายแล้ว โอ้โห แต๊ๆ เนี่ย ศรัทธาญาติโยมตังหลาย มีเงินมีคำ มีก็ต๋าม ถ้าร่างก๋ายเฮาสมบูรณ์แข็งแรง เปิ้นไปได้ไป เปิ้นแอ่วได้แอ่ว เปิ้นตานได้ตาน เปิ้นกิ๋นได้กิ๋นเนี่ยนะ เถิงไหนเถิงกั๋นนะ โอ้ย แข้งขานี่ก็บ่ห่าน ก็ไปได้ตลอด มีพละก๋ำลัง ก๋ำลังนี่เป๋นสำคัญนะ ศรัทธา บางคนนี่เปิ้นร่ำรวยมหาศาลเนี่ย สังขารบ่เอื้ออำนวยก็มีนะ 3 วัน 4 วัน หมอนัดใก้ มันเอี้ยเนาะ ก็ชีวิตตี้บ่สมบูรณ์เนาะ ขอหื้อบำรุงร่างก๋าย ฮักษาธาตุขันธ์ดีๆ นะหลวงเนาะ ไปเสียมันได้ตกได้ตาวนะ คือเฮาใจ๊จีวิตของเฮาเนี่ย โดยใจ๊สังขารเฮาโดยตนเอง จะไปปิ๋นก๋านลูกเต้าเหล่าหลานเหลนเนี่ยนะ เฮาก็กิ๋นข้าวก็กิ๋นคนเดียว อาบน้ำก็อาบคนเดียวเนี่ยนะเนาะ ก็มันก็ใค่ ใผว่าใค่ปิ๋นอย่างตุ๊วานะนี่นะ มันปิ๋นไปอานะนะ อี่แม่ก็นอนอยู่นี่ ปิ๋นจะเมินปู้นละเนี่ย เอี้ยแต่ ศรัทธา ขอหื้อเฮาร่างก๋ายสมบูรณ์แข็งแรง สุขภาพนี่มาเป๋นตี้นึ่งเนาะ ศรัทธาเนาะ สุขภาพมาเป๋นตี้นึ่งเลย เพราะเฮามีพละก๋ำลังแข็งแรง แฮงดี เปิ้นเตียวได้ เปิ้นทำก๋านทำงานบกดินสินต่อได้เนาะ เอาข้อตี้ 10 นะหลวงนะ ข้อตี้ 10 เปิ้นว่า ความสุขง่ายๆ ตี้เฮาผ่อข้ามมองข้าม วันนี้เฮายังกิ๋นข้าวได้อยู่ นี่ เฮายังนอนหลับได้สบายอยู่ แค่นี้ก็ถือว่าเฮาว่าโจคดีกว่าใผๆ หลายๆ คน หลายๆ คนแล้ว นี่ ศรัทธาเนาะ ก็แต๊กั๋นเนาะ เฮากิ๋นข้าวอิ่มนะ นอนหลับสบาย สุขสบายง่ายๆ คือว่าร่างก๋ายเฮาก็สมบูรณ์แข็งแรง ยังกิ๋นข้าวได้นะ ยังนอนหลับสบาย อันนี้เป๋นกำสอนของหลวงปู่มั่น ปุริทัตโตเนาะ ศรัทธา ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ร่างก๋ายของเฮาเนี่ยเป๋นสำคัญ มีโอกาสตี้ว่าเฮาบ่ได้เข้าโฮงยุกโฮงยา วันนั้นนี่ไปปู้นน่ะ ไปอันวัด สาธุ ญาติโยมได้ฟังกั๋นไปเนาะ เป๋นต๋อน เป๋นต๋อนแต๊ เป๋นกระท่อนกระแท่นไปนะ ก็คอยฟังกั๋นไปนะหลวงเนาะ ตี้มีสาระก็มี ตี้ไร้สาระก็มี สูนอาสูนอานนะ อันใดดีก็เก็บเอาไป อันใดบ่ดีก็เอาขว้างไปเองนะเนาะ สุขภาวะนี่ อันนี้ก็นำเสนอสุขภาวะ กำว่าอย่านี่นะ อย่า อย่าแปลว่าไม่ ไม่ อย่าไปเอาไอ้นะ อย่ามีนิวรณ์ นิวรณ์เป๋นเครื่องกั้นเนี่ย กิเลสอย่างนึ่งนะ มีกามฉันทะเป๋นต้นเนาะ อย่ามีนิวรณ์นี่ แล้วก็ต่อไปอย่านอนดึกเนี่ย อย่านอนดึกดื่น เฮานอนดึกเนี่ยมัน ก๋านเฮาไปเยียะก๋านประจ๋ำมันเนาะ ไปเยียะก๋านตี้โฮงงานก้า มันสังก้า แล้วตื่นขวายเนี่ย มันเต้นรถเดินเปิ้นเนาะ รถเปิ้นมาหับแป๊บๆ เดี๋ยวก็ได้ ถ่าเดี๋ยวก็ได้ เปิ้นก็ไปก่อน อย่านอนแต่ดึก แล้วต่อไป อย่าฝืนสังขาร นี่ สังขารเฮานี่มันบ่แน่นอนเด้อ ศรัทธา เอาแก่มาแล้วนะ เวลาว่า อายุมอก สักมอกอายุเฮานี่นะ สัก 60 ขึ้นไปเนี่ย โอ้ มันตึงฮู้มีฮู้มอมาเด้อ สังขารเฮานี่ ยามหนุ่มยามก๋ำนี่ก็ โอ้ เยียะก๋านเหมือนฟ้าผ่าได้ก่ะ เยียะเวกทำก๋านนี่ ปะโต้ เหมือนฟ้าแป๊ะฟ้าผ่า เวลาว่าเฮากิ๋นอะหยังก็ดูดีดูลำ ก๋านเฒ่ามานี่ โอ้ ใค่เต๊อะแล้วเนาะ ก๋านกิ๋นก๋านหยังนี่นะ ยามหนุ่มยามก๋ำก็เตียวพื้นๆ บ่ฮู้ฮ้อนบ่ฮู้หนาว เลือดลมมันดี กิ๋นข้าวลำกิ๋นน้ำลุงนี่นะ ยามหนุ่มยามก๋ำ บ่าแฮงแฮงหนักเอ้ยเนาะ อ้าว อันนี้ อย่าฝืนสังขาร สังขารเฮาล่วงโรยไป ยกหนักแบกหนักก็จะไปเยียะ มันบ่คุ้มค่า คุ้มอย่างใด ก็เวลามันเจ็บปิ๋นมาแล้ว สตางค์ก็เอาไปหื้อหมอหมดอะ อย่าหยังแถม อย่าดื่มทานของมึนเมา นี่ ของมึนเมานี่ก็มีหลายอย่างเนาะ ศรัทธาญาติโยมเนาะ โดยเฉพาะก็สุราเมรัยนี่ กันว่าเมื่อก่อนเฮาหนุ่มๆ แต๊ก็บ่เป๋นหยังแน่ๆ เพราะว่าสุขภาวะเฮาเฒ่าแก่มาแล้ว อย่าฝืนสังขาร จะไปกิ๋นไอ้อือไอ้หน้าแหงนล้ำไป เอามอกปอฮ้ายปอออกพรรษาแล้วนี่ตุ๊เอ้ยนะ ก็เอามอกปอฮ้ายปอดี เอามอกฆ่าแม่น้ำลายเนี่ยก่ะ เออ เอามอกกิ๋นข้าวลำเนี่ย เหล้านี่นะเนาะ เออ แล้วแหมอย่าลอ อย่าเข้าสถานบันเทิงนี่ ก๋านเข้าสถานบันเทิงก้า เป๋นตี้รื่นรมย์ก้านี่ ก๋านเข้าไปปุ๊บ โอ้โห เปิ้นอาเซีย อาเซียเนี่ย ต้านพระครูว่า ปะโถ เจ็ดเหอป้อมแต๊นว่า เออ มันใค่กิ๋นย้อนกับเฮานี่นะ อาเซีย อาเซีย ป้อเล้ง ป้อเล้งนี่นะ เฮาก็ต๋ายกับกำอู่กับเขานะ เอา มีแต่หื้อก็จ่ายไป เอา ต้มพุกมาก็เยียะก๋านหิมต๋ายอ่ะ อย่าเข้าสถานบันเทิงเริงรมย์ สถานบันเทิงเริงรมย์นี่มีหลายตี้นะ เฮาก็เข้าไปก็เสียเงินอะนะ อย่าทำอ้ำลอ อย่าละเริงกามารมณ์ นี่ อย่าระทมทุกข์ นี่ อย่าไประทมทุกข์ล้ำไป เปิ้นก็ตุ๊กข์ เฮาก็ตุ๊กข์ ศรัทธา ตุ๊กข์นั้นก็มีหลายแบบ ตุ๊กข์ก๋าน ตุ๊กข์งาน ตุ๊กข์อก ตุ๊กข์ใจ๋ บางพ่องก็ตุ๊กข์ ตุ๊กข์ก๋านเนี่ย บ่ได้อยู่ได้ย่าง โหเนี่ย บ่ได้เข้าห่ม ฮับจ้างอ้างบ่าย บกดินสินต่อนะ เฝ้าเพิงเงินอย่างเดียวเองนะ เลี้ยงลูกเลี้ยงเต้าเสียง บางพ่องก็ตุ๊กข์ก๋า ตุ๊กข์ใจ๋ ตุ๊กข์ใจ๋ก็ โอ้ ตุ๊กข์ใจ๋กับลูกกับหลานเนี่ย เออ มาเยียะบ่อยู่ถ้อยฟังกำ ก็จะมาเต๊อะ แม่หลวง ป้อหลวง เพราะหยัง เพราะว่ามันป่นขอดมันเต๊อะ มันคบหมู่คบฝูงอยู่นี่นะ คันมันได้ลูกได้เมีย มันก็จะกึ๊ดก้าอี้นะเนาะ มันจะกึ๊ดสร้างเนื้อสร้างตั๋วจ๊าอี้นะ แต่ไปกึ๊ดมันอะ มันยังจะเกิด มันจะเกิดก็ปล่อยมันเกิดไป อย่าระทมทุกข์ อย่าระทมทุกข์เนาะ แล้วก็อย่าคิดว่าไม่มีโรคภัยไข้เจ็บเนี่ย จะไปกึ๊ดเน้อ มีโรคภัยไข้เจ็บเนี่ยนะ บางคนเตียวดุ่มๆ นี่ ศรัทธาญาติโยม มันจะลุ่มป่วยมาก็กำเดียวเหมือนกั๋นนะ ศรัทธา บางคนนี่ก็เจ็บออดๆ แอดๆ 3 วันดี 4 วันไข้ ไปโฮงยุกโฮงยา อันนี้ก็กิ๋นยาไปต๋ามแพทย์สั่งก็ เฮาก็ร่างก๋ายเฮาก็อยู่ได้ แต่บางคนนี่บ่เกยปิ๋นหยังเนี่ยก็ปิ๋นมาเนี่ยมันจะหนักหน่อยนะ ก็ไปโฮงยาแหะเนาะ ขอหื้อสุขภาพสมบูรณ์แข็งแรง อย่าคิดว่าไม่มีโรคภัยไข้เจ็บ คนเฮามันมีหมดอะนะ อโรคยาปรมาลาภาเนี่ย มีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ แต่ว่าใผมีโรคภัยไข้เจ็บ ใค่หันคนตี้เป๋น คนตี้มีโรคภัยไข้เจ็บ ไปผ่อโฮงยาหลวงเอ๋ย ใผบ่ได้เข้าโฮงยาพ่อง ตุ๊ลุงนี่เข้าไปหลายเตื้อ ไปนอนหลายเตื้อ เออ หมอจะบ่ฮู้จักกับหมู่ เออ มันบัดนั้นไปนอนโฮงยาโลมเนี่ยนะ ศรัทธา มันตึงได้หลับดีหรอก คนป่วยคนไข้มันเตียงติดเตียงดอก อย่างโฮงยาตี้โฮงยาดอยหล่อเนี่ยนะ โรงพยาบาลดอยหล่อเนี่ย เปิ้นก็มีห้องพิเศษเหมือนกั๋นนะ เปิ้นก็มาถาม หมอมาถาม ท่านจะนอนห้องพิเศษก่อนน่ะ ตุ๊ลุงตึงไป มันงอมอะ เออ อยู่คนเดียวอยู่หั้นน่ะ มันงอม อยู่คนหลวงคนหลายก็ดีนะ ก็เดี๋ยวก็ คนไข้เตียงนั้นออกไปแล้วเฮ้ยเนี่ย เออ ว่าเตียงว่าง เออ ก็เดี๋ยวหมอใหม่เข้ามาทำแล้ว คนเจ็บใหม่เข้ามาทำแล้วเนี่ยนะ ก็ได้อู้ได้จ๋ากั๋น ได้อู้ได้จ๋ากับคนไข้เหมือนกั๋นเนี่ย โซะกั๋นไป อันนี้นะ ศรัทธา เนี่ย ใผว่ามันเจ็บมันป่วยเมื่อยไข้ ลองไปผ่อโฮงยาเต๊อะ เวลาเปิ้นนัดเนี่ยนะ ปอมีตี้นั่งเหมือนกั๋นเน่อ ศรัทธา ก็ต้องเข้าหาหมอเนาะ อย่าคิดว่าไม่มีโรคภัยไข้เจ็บ แล้วก็อย่าเก็บเงินโดยไร้ประโยชน์ มีเงินมีคำนี่ก็กิ๋นตานไปพ่อง ศรัทธา จะไปเก็บงำไว้ล้ำไป เพราะว่าเงินคำกำแก้วนี่ คันเฮาบ่กิ๋น บ่กิ๋นใจ๊นะ เปิ้นว่าเป๋นก้อนโกดก้อนอิฐก้อนหินไปเหะนะ อย่างกั๋นก่อนนะ ตุ๊ลุงเกยเล่านิทานเรื่องซะนะ นายทองคำไหมกะ กับนายธนี เห็นเนาะ คุณขีจิกับนายทองคำ คุณขีจิกับทองคำไม่ได้ คนเดียวกั๋นนะ คนขี้จิ๊นนี่ก็มันได้บ่กิ๋นตานเน่อ มีไฮ่มีสวนนักเน่อ มีหั้นวันนึ่งมันกึ๊ดได้ว่า เออ มันมีธนาคารก่อเนาะ ขายตี๋ขายหุนแล้วเอาไปซื้อคำปิ้นแท่งปิ้นแท่งไว้ว่ะ แล้วเอาไปไว้ตี้ไหน ว่าโคเปิ้นมาฮู้มาหัน เมื่อคืนลักไปขุดไว้ตี้มันก็ไม่หลงว่ะ ขุดเป๋นขุมนั่นแล้วก็เอาไปฝังไว้ว่ะ เอาทองคำแท่งไปฝังไว้หั้น แล้วทุกวันเนี่ยก็จะขุดมาแถม ขุดมาแล้วมาชื่นชม โอ้ย ทองคำ ชื่นชมว่าเป๋นอันสมบัติล้ำค่าอีกอะ ชื่นชมยินดีแล้วบ่ ปออกปอใจ๋แล้วก็เอาไปฝังอย่างเก่า ฝังอย่างเก่า แล้วผู้ก็มาทำเอาอย่างอี้เป๋นประจ๋ำอะนะ มีอยู่หั้นวันนึ่งเนี่ย อันไอ้ขโมยน่ะกับโจ๋รมันเป๋นปี้กับน้อง มันมาพกผ่อกับมันมาหันใส่ก่ะ ปะโถ หวานอันนี้ เออ ก้องมันไปแล้วก็ เออ ไปมีขโมยนั้นก็ขุดเอาไปโหดปอก่ะ แหม แล้วเผลอมันมาปะมันก้าในนางไห้โง่ๆ อะ เออ แล้วก็ เออ นางไห้อยู่หั้นคนเดียว ปอจายมาปะแสมคนเนาะ จาวบ้านเดียวกั๋นมา เออ ต้านเศรษฐี ต้านไห้หยังอีกอะ มีแล้ว มีแล้ว เงินคำกำแก้ว เงินทองคำแท่งของข้าเนี่ย คนขโมยลักไปหมดอี้ว่ะ ปอจายคนนั้นก็ว่า เออ จะมาเต๊อะ มีหรือบ่มี มันก็มีเต้า มีอัน มีก๋าเต้ากั๋นน่ะ ต้านก็ตึงกิ๋นต้านสักอย่างดู แล้วก็เตียวจากไปว่า เออ เนี่ย มีเงินมีคำกิ๋นต้านเนี่ยเนาะ เอ้ย ปอมีเงินแล้วก็ มีเงินมีคำก็มากิ๋นมาต้านผ่อเน่อศรัทธาเนาะ คันเก็บไว้ลำไปนี่ก็ เออ กับเวลาลุ่มหายต๋ายจากก็ โอ้ แก้วมันหลุดหมดก่ะนะ ใผอย่ามาแป๋งตางเฮา แหวหน่อยอุ่นใจ๋ลูกหลานนะ เฮ้ย ต้านคุกเข่าหื้อก้าแน่ ปะโถ ลิ้นซองเหงือกเมื่อเน่อ เออ เซาะหายากเมื่อเน่อ ลิ้นซองเหงือกเมื่อเน่อลุงเน่อ แป๋งไว้เนาะ ต้านไว้ไปหน้า ต้านหน้าคุณหน้าคนนี่ ของกิ๋นของต้านเฮาเนี่ย ต้านไว้ อย่าเก็บเงินโดยไร้ประโยชน์นะ แล้วก็อย่าเก็บความโกรธไว้ในจิตในใจนี่ เฮานี่มันปึงใจ๋มอนน้ำแล้วโขดเกลียดนี่ อยู่ในจิตในใจ๋น่ะ ปะโต้ ใค่แตน เฮาใค่ตอบแตนมาหน่อยอะ เก็บความโขดความแค้นไว้ในจิตในใจ๋นะ มันก็บ่ดี ศรัทธา มาตุ๊ลุงก็มีหั้นเติงโด ก็ละอ่อน เณรเนี่ยมันสีจะลึกเหลือเปิ้นผ่อนะ เพราะว่า เออ กำเปิ้นมาฉันข้าวมันก็มา ซ้ำเตอก็ไปแจกปิ่นโต เก็บปิ่นโต เตอก็เปิ้นมาสูตรก็มาพ่องไอ้นะ มีหั้นเตอก็ตุ๊ลุงก็ไปในโฮงครัวก็หน้าจังมังไว้โด ไปปะสะมันปอดี มันก็ มันขึ้นมาไหว้ตุ๊ลุง ตุ๊ลุงกี่ใจ๋อ่อนนั่นแหละ เฮ้ย เณรกิ๋นข้าวแล้วอะ ไปฉันข้าวเอ้ย จากฮ้ายก๋ายเป๋นดีอะนะ เออ เตอก็โฮงเฮียนก็บ่ไปอะ มันอ่อนน้อมเฮ้ย ยกมือไหว้ตี๋นอ่อนมืออ่อนนี่ เฮาก็ใจ๋อ่อนไปตวย โอ้ เณร โอ้ โอ้ ไปฉันข้าวไอ้ป้า เออ จิตใจ๋คนเฮาเนี่ยนะ มันต๋ายกับมืออ่อน ยกมือไหว้นะ อย่าเก็บความโกรธไว้ในจิตในใจ๋ แล้วก็อย่าคิดสาระแนนะ อย่าคิดสาระแนของเรื่องชาวบ้าน เอาจาวบ้านนะ เปิ้นจะป่อยเปิ้นเต๊อะ จะไปสอดแนมเนาะ จะไปเล่าขวัญปี้น้องชาวบ้าน เออ เปิ้นก็มีก๋าน เฮาก็เยียะก๋านเฮาเฮนะ จาวบ้านจาวจอง เออ เปิ้นจะเยียะหื้อก็แล้วแต่เปิ้นอี้นะเนาะ เออ สาระแนกับเรื่องจาวบ้านนี่ก็บ่ดี เออ แล้วก็อย่ารับประทานยาที่แพทย์ห้ามไม่ให้ ไม่ได้สั่ง เออ เนี่ย ถ้าแพทย์เปิ้นบ่สั่งไว้นะ เฮาจะไปกิ๋น ซะเต๊อะมันเป๋นยาอันตรายเนี่ย แล้วสุดท้ายนะ อย่านอนนั่งในที่ที่ขาดออกซิเจน นี่ ขาดออกซิเจนนี่ก็บ่ดี บ่ดีเนาะ ศรัทธาเนาะ หายใจ๋ฝืดนี่เนาะ นี่ก็เป๋นสุขภาวะ หนังสือทฤษฎีบัวพ้นน้ำ นี่ ของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ก็ดีนักแล ศรัทธาเนาะ หนังสือนี่เปิ้นโดยมากเปิ้นจะสอนไปตังละอ่อนปู้นนะ คุณปอคุณแม่พ่องก้านี่ ความหวังของปอของแม่พ่องก้านี่ เปิ้นว่า เปิ้นก็หวังหื้อลูกมีอายุยืนยาวนี่ หวังจะหื้อลูกมีอายุยืนยาว หวังลูกจายลูกสาวมีวิชาเนี่ย ส่งฮ่ำส่งเฮน จ๋นจบปริญญาอี้นะ อันวันนั้นปะป้อเลี้ยงศักดิ์เนาะ ดวงปัญญานะ ไปฮับปริญญาลูกเปิ้นนะ โอ้โห ผมเสี้ยงจั๊นหลายหมื่นนะ ตรงอู้เป๋นแสนนะไอ้โน่ มากิ๋นเลี้ยงกั๋นนำโน้ยนี่ ก็ยังว่าเสี้ยงนัก ป้อเลี้ยงศักดิ์ไอ้เนาะ สมัยตุ๊ลุงเนี่ยมันใจ้เสี้ยงนี่ มันเสี้ยงสักบาทอะ จบปริญญามาก่อนน่ะเนาะ โห ตุ๊ลุงไปเสี้ยง บ่เสี้ยงตี้ไหนแล้ว ไปฮับตี้ไหน ก็ตุ๊ลุงก็ไปฮับก๋างตุงวันนี้ โห ปริญญาหยังน่ะ ปริญญาบุญรังควาย เอา ตุ๊ลุงก็เอากั๋นก้อมแล้วไปนี่ ปริญญาบุญรังควาย มันเสี้ยงสักบาท ปริญญาชีวิตเนาะลุงเนาะ กำนี้กำนึ่งเนาะไอ้เนาะ หวังให้ หวังลูกชายลูกสาวมีวิชา เนี่ย หวังจะให้ลูกเจริญก้าวหน้า เนี่ย พ่องนี่ก็ศรัทธาลูกนะ คือแก้วต๋าดวงใจ๋ของป้อของแม่ เจริญก้าวหน้า สูงฮ่ำสูงเฮนจ๋นสุดยอดละนะ เสี้ยงงัวเสี้ยงควายไปหลายโต เสี้ยงนาไปหลายปันนี่นะ บางพ่องเปิ้นก็เจริญก้าวหน้าเน่อ บ่ลืมป้อลืมแม่เนาะ กตัญญูต่อป้อต่อแม่ บางคนนี่ก็สูงแล้ว ปีกก้าขาแข็ง แต่งงานไป เอาลูกเอาเมียหายแซบ อี้ก็มีเหมือนกั๋นเน่อ แต่ก็จะไปลืมนะ สองเฒ่านี่นะ ศรัทธา ตี้เปิ้นฟูมฟัก ทะนุถนอมก่อมเก่งเลี้ยงเฮามา และส่งฮ่ำส่งเฮน เสี้ยงแม่งัวโตควายไฮ่นาปิ๊นปันอี้นะ ก็กั๋นมีเปิ้นคนเฒ่าตึงสองนี่ เฮาก็มีวันนี้นะ หื้อมีความกตัญญูเน่อ มีความกตัญญูต่อบุญคุณของป้อของแม่ แล้วก็เปิ้นว่า หวังหื้อลูกร่ำรวยเงินตรา นี่ ก็ใผก็ใค่หื้อลูกนะร่ำรวยเงินตรา บางคนนี่ลูกเปิ้นปิ๊นแก้วปิ๊นแสงเน่อ เปิ้นส่งเงินส่งคำมาหื้อป้อหื้อแม่ปิ๊นรายเดือนก็มีนะ จะกิ๋นอะหยัง จะเอาอะหยังอี้นะ บำรุงป้อแม่นะ บีบนวดกั้นก้าอี้นะ ปัจจัยเงินทองก็ต้องจ๋ำเป๋น บ่หื้อป้อแม่ตกระกำลำบากนะ อย่างตุ๊ลุงว่านะ เกยว่านะ บางคนนี่ ป้อแม่ร่ำรวยนะ มาลุ่มบ่ายเก้ามานะ ไหนจะแบ่งจะปันสักเตื้อ คือจะมาหลู่อะ ถ้าบอกมาทวงหนี้ มาทวงของปะกุลนั่น อันนี้ป้อแม่เขาต๋ายไปลำบากนะ บ่ายเก้า เอามาทวงว่ะ พ่องก็ทำบุญ ทำหน้าตี้ เป๋นลูกตี้ดี สีสามีภรรยาก็เหมือนกั๋น หื้อฮักแปงแฝงใฝ่ บางคนนี่ก็ทำดี ไปถูกตี๋ก็มีนะ อย่างตุ๊ลุงทองว่าน่ะ ผัวเปิ้นยังดีอยู่นะ เตียวได้ไปปิ๊นอยู่นะ ไปฟังกำปี้น้องจาวบ้าน มึงยังบ่เอาธรรมมาบนหื้อมันเหีย เนี่ย ตุ๊ลุงทองว่า ธรรมมหาวิบากนี่ไอ้โด ไปฟังกำจาวบ้านว่า โอ้ ไปปู๋จาธรรมตุ๊ลุงทาเนาะ เอาธรรมมาผูก กำธรรมมาต่องหย่องต่องหย่องเนี่ย ขึ้นเฮือนมาโด ผัวเปิ้นก็ถามอะ มึงเอาหยังมาหั้นอี้คำ ก็เอาธรรมมาบนหื้อสูนะกะ ธรรมอะหยัง ก็ธรรมมหาวิบากกะ ธรรมมหาวิบากนะเนี่ย เฮ้อ มึงใค่หื้อกูต๋ายกะ โอ้ ก็เปิ้นบักบน หื้ออยู่ดีมีสุขดู เฮ้อ จังก็กูบ่ฮู้อะหยัง ไอ้คำก็ต๋ายกับธรรม ธรรมผูกเนี่ย ตุ๊ลุงทองเปิ้นว่าในปี๋นี้ใค่ฮู้ ตี้ตอมมีก็บ่ตอม มาตอมตี้ต๋ายอันตรายนะมึงไป ผึ้งมาตอมหนอง อันนี้เป๋นมาแซงได้ลงเนาะ กูไม่ลงก็ใค่หลับได้ เถิงไหนอะ หวังให้ลูกร่ำรวยเงินตรา นี่ หวังให้ลูกขึ้นชื่อลือชาในสังคม นี่ก็คือมีหน้ามีต๋า มีจื่อมีเสียง มีเกียรติยศในวงสังคมเองอะ เป๋นตี้เคารพยกย่องของคนในสังคมทั่วไป เป๋นปูชนียบุคคล เป๋นบุคคลตี้สำคัญในสังคมเองนะ ศรัทธา ป้อแม่หวังอย่างอั้นดูนะ ป้อแม่นี่หวังอันใดนะ แล้วก็หวังหื้อลูกมีคู่สมรสนี่ คู่สุขสม เมื่ออยู่สุขสม สมมุติอะ หวังให้ลูกมีคู่อยู่สุขสมนี่ แล้วก็แถมกำนึ่งเปิ้นว่า หวังให้ลูกอุดมด้วยคุณธรรมความดี นี่ ลูกใผก็ต๋ามเต๊อะ ถ้ามีความกตัญญูต่อบิดรมารดา ต่อป้อต่อแม่อี้นะ เจริญก้าวหน้าเนาะศรัทธา และบุคคลใดนะ ใหญ่เป๋นโตไปแล้ว ลืมป้อลืมแม่อี้นะ ลืมผู้มีพระคุณ ลืมผู้ให้กำเนิดนะ โอ้ บ่เจริญเนาะ บ่เจริญก้าวหน้าแต๊ๆ นี่ เพราะว่าป้อแม่เนี่ยเป๋นธุระบุคคล เป๋นบุคคลตี้หาได้ยากนะ คันมีเปิ้นเฮาไปมีวันนี้ คันมีเปิ้นนี่ เวลาตุ๊ลุงเกยไปจ้วยงานเนาะ ป้อตุ๊ลุงก็ดี แม่ตุ๊ลุงก็ดี เปิ้นต๋ายนะ เปิ้นเอาศพไว้วัดกั๋นนะ เฮาจะไปอู้เรื่องว่า อันนี้เปิ้นเป๋นแม่ตึงบ้านเนาะนะ เออ ยื้อเป๋นแม่ตึงบ้าน ก็คันมีเปิ้นนั่นน่ะ ต้านพระครูเปิ้นก็บ่ได้เกิดนะไอ้น่ะ พระครูเนี่ยเป๋นคนตึงบ้านด้วย อันนี้หมายความว่าเป๋นแม่ตึงบ้าน เปิ้นยกย่องเนาะ ถ้าใผเป๋นป้อตุ๊หลง เป๋นแม่ตุ๊หลงก็ดี เวลาว่าเปิ้นตกตุ๊กข์ได้ยากเนาะ จาวบ้านนี่ไปจ้วยแป๋งหอแป๋งเฮือนนี่ก็มีนะ ศรัทธาเนาะ เวลาเปิ้นตานข้าวใหม่ก้านะ ยกหื้อหมดอะนะ เอาไว้เปิ้นเลี้ยงป้อเลี้ยงแม่เปิ้นนี่นะ อันนี้ก็คือเป๋นคุณงามความดีของปี้น้องจาวบ้านตี้เปิ้นฮักตุ๊เจ้า ฮักตุ๊เจ้าแล้วก็ฮักป้อแม่ตุ๊เจ้าตวยอี้นะเนาะ ศรัทธา หวังให้ลูกอุดมด้วยคุณธรรมความดี สุดท้าย หวังหื้อลูกสามัคคีจ้วยเหลือซึ่งกั๋นและกั๋น นี่ ลูกเปิ้นมีหลายคนดุมก่อนน่ะ โอ้ ตุ๊ลุงเขามีแปดคนกั๋นนะ ตุ๊ลุงเป๋นคนตี้ห้าเนาะ แต่มันหายแล้วเปิ้นแล้วมาอยู่วัดแล้วเนี่ย เออ เนี่ยมันหื้อมีความสามัคคีในต่อปี้น้องกั๋นนะ ฮักกั๋นแปงกั๋น เอามาฟังเพลงอาจ๋ารย์พรพิรมย์น่ะ ตี้เปิ้นฮ้องเรื่องเนี่ย ดาวลูกไก่ ดาววีไก่น้อยเนาะ เออ อันนี้ก็แม่ไก่เปิ้นสอนหื้อลูก เจ้าตัวใหญ่สายสวัสดิ์ อย่าเกรี้ยวกราดน้องๆ อะ จงรักกันปรองดองเหมือนแม่รักเจ้า เป๋นดีงอมเหมือนกั๋นเนาะ ศรัทธาเนาะ ฉะนั้นแล้วก็หื้อมีความกตัญญู มีความกตัญญูกตเวทิตาคุณเน้อ ต่อป้อต่อแม่ ใผจะไปลืมคุณป้อคุณแม่ อันนี้แม่มกำ อ่ะ อันนี้แม่มกำเนี่ย เปิ้นเขียนว่า อาจ๋ารย์ประสิทธิ์ ต้านพระมหาประสิทธิ์ เปิ้นว่า แม่เป๋นผู้ให้เรามีโชค นี่ มีโชคดีนะ ตี้เกิดมานะ ครบถ้วนอวัยวะ 32 แม่สร้างโลกให้เราอยู่ นี่ แต่กั๋นเนาะ แม่เป็นผู้เสียสละ เนี่ย แม่เป็นพระในเรือน ดู แม่เป็นเพื่อนในบ้าน ดู อธิบายก็ยาวนะ แม่เป็นกรรมกรเก่งงาน เนี่ย เป็นกรรมกรเก่งงาน แม่เป็นแม่บ้านเก่งอาหารเนี่ย ทำอาหารก๋านกิ๋นเนี่ยเนาะ หื้อลูกหื้อเต้าได้กิ๋นกั๋นจ๋นอิ่มหนำสำราญ แม่เป็นสารสถิตยุติธรรม เนี่ย แม่เป็นศาลสถิตยุติธรรม แม่เป็นศาลเจ้าฟังความทุกข์ เนี่ย แม่เป็นศาลเจ้าฟังความทุกข์ แม่เป็นผู้บันดาลสุขทุกกรณี เนี่ย แม่เป็นสตรีที่ดีที่สุดในโลกของลูก โอ้โห จับอกจับใจ๋เน่ออันนี้นะ โอ้ เข้าท่าเน่อ หนังสือนี่นะ ของอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท ทฤษฎีบัวพ้นน้ำเน่อ จบลงไปศรัทธา อ้าว เอาหื้อดีก่อนเนาะศรัทธา ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญครูบาอาจ๋ารย์สักเล็กสักน้อยก่อนเน่อเนาะ ในวันตี้ 25 เน่อ 25 ตุลานี่ก็งานบุญกฐินตี้วัดป่าไผ่บ่อทอง ของหลวงพ่อท่านพระครูพุทธิธรรมลักษณ์เนาะ ตี้ปรึกษาเจ้าคณะตำบล แล้วก็ท่านพระอาจารย์สมเพชรปัญญาโน วัดป่าไผ่บ่อทองนี่เปิ้นมีจื้อวัดแถมอย่างเนี่ยงามเน่อ แต่ตุ๊ลุงจ๋ำบ่ได้ เปิ้นอยู่ปู้นนาดอยสะเก็ดปู้นเน่อ ก็ไปกิ๋นไปตานกั๋นเน่อ 25 ตุลานะ ตี้วัดป่าไผ่บ่อทองเนาะ วัดเปิ้นงามงาม ปี๋แล้วนี่เปิ้นจัดธรรมสัญจรน่ะ เปิ้นใก้ลำธารใก้แม่น้ำตวยนะ เมื่อคืนได้ยินเสียงกบเสียงเขียดอยู่เนาะ วัดเปิ้นกว้าง สถานตี้เปิ้นเหมาะเนาะ วิหารเปิ้นก็งาม วัดป่าไผ่บ่อทองเนาะ ดอยสะเก็ด พระอาจารย์สมเพชร ปัญญาโน แล้วก็วันตี้ ได้คืนนี่ได้ยินหลวงปู่เปิ้นว่า หื้อ วันตี้ 29 ตุลากั๋นเนาะ เปิ้นจะตั้งธรรมหลวงตี้วัดม่อนจอมผ่อปู้นนะ เตสน์ธรรมตัสสะ 10 จาติกั๋นเนาะ ก็ไปฟังกั๋นเนาะ แล้วก็วันตี้ 25 เหมือนกั๋นเนาะ ตุลา ตี้วัดฝายหินเนี่ย เปิ้นจะมีตอดกฐินสามัคคี มช. นะ ตี้วัดตี้ตั้งแห่งสถานีวิทยุเฮาเนี่ยนะ ในเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ วันตี้ 25 เนาะ วันตี้ 25 ก็ไปกิ๋นไปตานกั๋นนะ แล้วก็ต่อจากหั้นก็จะมี เอามกรา เอาอันตุลานี่เนาะ ตุลานี่ก็ อันนี้แล้วกั๋นไป แล้วก็อันวันตี้ 24 อันนี้ 24 เนาะ อันนี้ผ่อใน เนี่ย ตุ๊ปี้เลินเปิ้นส่งมาน่ะ 24 ตุลานี่นะ 68 กฐินสามัคคี แล้วก็คณะศิษย์ บูชาธรรม 81 ปี๋ หลวงพ่อธรรมชัยโย วัดพระธรรมกาย เปิ้นจะทอดหน้าตี้วัดพระธาตุศรีมหาโพธิ์ตะโปธาราม นี่ พระธาตุม่อนปิ่น อำเภอฝาง นะ ตุ๊ปี้เลินเนาะ เปิ้นฝากประกาศมานะ 24 ตุลาปู้นก่อนนะ ก็ 24 ตุลาก็พูกมื้อฮื้อเนี่ยก่ะเนาะ วันนี้วันตี้ 21 แล้วเนี่ย ก็เจิญเนาะ อันนี้ก็ท่านมหาประสิทธิ์ ท่านมหาสมชาติ ชาตปัญโญ เปิ้นจะไปจ้วยงานอยู่เนาะ ได้ยินเปิ้นกล่าวอยู่นะ แล้วก็ต่อไป อันนี้ก็วันตี้ 1 เนาะ วันตี้ 1 นี่ก็จะมีงานกฐินตี้วัดพระธาตุดอยหล่อ วัดพระธาตุดอยหล่อนี่ก็ในเมตตาธรรมท่านพระครู ท่านพระอธิการจิต อนาลโย เจ้าอาวาสเนาะ เปิ้นจะมีงานกฐิน เวลาต๋อนบ่ายปู้นเนาะนี่นะ แต่ก่อนในเมตตาบารมีธรรมหลวงพ่อพระครูพิสิทธิ์พิพิธการเนาะ หลวงพ่อครูบาเปิ้นก็บ่ละวัดบ้านเกิด เปิ้นก็เอามากู้ปี๋กู้ปี๋ กฐินสามัคคีกับเวลางานประเพณีก้าเนี่ย หลวงปู่ หลวงพ่อเปิ้นก็มาตลอด วัดพระธาตุดอยหล่อวันตี้ 1 พฤศจิกา เวลาต๋อนบ่ายปู้นเนาะ 2 โมงปู้นนะ แล้วก็วันตี้ 2 นะ ก็วันตี้ 2 ก็ทอดกฐินสามัคคีตี้วัดใหม่มีโชคฮอมบุญ วัดใหม่มีโชคฮอมบุญ ปู้นน่ะ ป่าไม้แดง ปู้นดอยสะเก็ดเหมือนกั๋น ก็ต๋อนเจ๊าเปิ้นก็จะมีก๋านตานสัง ตานตุ่นเงินพระสงฆ์จ๋ำนวน 19 รูป ครับ ว่าหมายความว่าต๋อนเจ๊าเปิ้นก็มีงานถวายตานสังฆทาน ตานตุ่นเงินตวย แต่ต๋อนบ่ายก็จะมีตอดกฐินเนาะ ตอดกฐินพระสงฆ์แหมห้ารูปเนาะ ก็ไปร่วมบุญกุศลกั๋นวันค่ำเนาะ ใผจะไปเปิดโฮงตานก็ได้เนาะ ตี้วัดใหม่ฮอมบุญนะ วัดใหม่มีโชคฮอมบุญ หลวงป้อมานิษฐาวโรนะ เปิ้นฝากประกาศมาเนาะ ก็ไปกิ๋นไปตานกั๋นนะ และแถมวันนึ่งวันตี้ 2 นะ ก็วัดศรีประดิษฐ์ป่าคาไอ้นั่นเนาะ เปิ้นจะมีกฐินสามัคคีเหมือนกั๋น เปิ้นสมทบทุนในก๋านสร้างวิหารเนาะ เปิ้นแป๋งวิหารใหม่นะ ก็วันตี้ 2 พฤศจิกาเหมือนกั๋น วัดศรีประดิษฐ์ชัย วัดศรีประดิษฐ์ป่าคาดอยสะเก็ดเนาะ วันตี้ 2 อันนี้ก็ช่วงต๋อนเจ๊าเนาะ แล้วก็งานต่อไปก็วันตี้ โอ้ 31 เนาะ 31 ตี้วัดบรรพตสถิตเนาะ วัดบรรพตสถิตลำปางปู้นนะ ในเมตตาธรรมอาจารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าวัดวัดบรรพตสถิตเนาะ ลำปาง พระมหาสมชาติ ชาตปัญโญ ก็เปิ้นจะมีวันตี้ 31 เนาะ แล้วก็วันตี้ 1 เด้อ เขียนผิดไปวันนั้น เขียนผิดไปเนาะ สุมาเด้อ ตุ๊ปี้แจ้ง ตุ๊ปี้แจ้งแจ้งมา บ่ใจ้วันตี้ 3 เน่อ วันตี้ 1 ไหนนะ ตี้วัดสันขยอมเนาะ วัดสันขยอมก็ตั้งอยู่ในอันอำเภอดอยหล่อเนี่ยนะ หลายวัดหลายตุงเนี่ยนะ หันอยู่ พระอธิการแจ้ง สุทธิจิตโต นะ เปิ้นจะมีตอดกฐินตี้วัดสันขยอมห้วยทังนี่นะ วันตี้ 1 พฤศจิกาเน่อ ตุ๊ปี้อ๊อดก่อน อาจ๋ารย์อ๊อดเขานี่ ป้อกำนันบุญทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้านนะ เปิ้นก็จะมีกั๋นวันตี้ 1 พฤศจิกา แล้วก็แถมงานนึ่งก็วันตี้ 3 ตี้ 4 พฤศจิกา เปิ้นก็จะมีงานตั้งธรรมโลงเน่อ เปิ้นจะตั้งธรรมโลง เตสน์ธรรมมหาจาเวสสันดรชาดกกั๋น ในตี้วัดศรีไซมูลกู่ลายมือเน่อ วันตี้ 3 นั้นต๋อนเจ๊าเปิ้นก็จะมีก๋านตานเขาวงกต แล้วก็ทำบุญตักบาตรตวยเน่อ แล้ววันตี้ 4 นั้นก็เตสน์ธรรมมหาจาตลอดวัน แผวเมื่อคืนปู้นเน่อ ตี้วัดศรีไซมูลกู่ลายมือ ในเมตตาธรรมอาจ๋ารย์พระครูสุทธิติยากร ติยาภรณ์เนาะ เลขาเจ้าคณะอำเภอ พระครูสิทธิกิตติยาภรณ์นี่นะเนาะ เปิ้นมีหลายต๋ำแหน่ง เป๋นเลขาเจ้าคณะอำเภอตวย เป๋นรองเจ้าคณะตำบลตวย เป๋น ผอ. ตวย โฮงเฮียนเณรเขาเนี่ย พระเขาเนี่ย แล้วก็วันตี้ 5 พฤศจิกาก็จะไปลืมเน่อ เปิ้นจะมีงานบุญมงคลยกยอดฉัตรพระธาตุเจดีย์ตี้วัดใหม่หนองหอยเน่อ ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจ พร้อมด้วยคณะศรัทธา วันลอยกระทงพอดีเน่อ วันตี้ 3 พฤศจิกานะ ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ย แล้วก็วันตี้ 1 พฤศจิกาก็งานบุญกฐินตี้วัดหนองเหงเน่อ อันนี้ก็พระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุขเน่อ วัดหนองเหงนะ วันตี้ 1 พฤศจิกาเน่อ ศรัทธาญาติธรรมเปิ้นหลายนี่ ก็ไปกิ๋นไปตานกั๋นเนาะ วันตี้ 1 พฤศจิกาเน่อ ตางโยมธนากรเขาเปิ้นก็จะมาว่ะ แล้วก็วันตี้ 3 เนาะ ตี้พุทธมณฑลจังหวัดเชียงใหม่ เปิ้นจะมีตอดกฐินตวยเน่อ อันนี้ก็งานบุญใหญ่ทำงานนะ ในพระเดชพระคุณต้านเจ้าคุณหลวงพ่อเจ้าคณะจังหวัดเปิ้นจ๋ำวัสสาหั้นเนาะ แล้วก็วันตี้ 2 พฤศจิกาก็งานบุญทอดกฐินสามัคคีเหมือนกั๋น ทอด ณ ตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง สมทบทุนในก๋านบูรณะซ่อมแซมวิหารเน่อ โดยประธานนะฮะ ต้านด็อกเตอร์ประพันธ์ แก้วเก๋ ลุงใจ๋ ลุงเนี่ย พร้อมกับมิตรรักแฟนเพลงการันตีเน่อ เปิ้นจะไปตอดกฐินในวันตี้ 2 พฤศจิกาตี้วัดห้วยอ้อนะ ในพระอธิการบุญนัก วรธัมโม วรปัญโญเนาะ เจ้าอาวาสฝากประกาศมาเนาะ แล้วก็มีอื่นๆ แถมมีปอยล้อก็มี หยังก็มี ใก้ๆ มาก็ประกาศแถมเนาะ ศรัทธา เอาเฮ็ดใดอีกก่อน ศรัทธาญาติโยมตังหลาย โอ้ ผ่อเวลาก็เวยแต๊ เดี๋ยวก่อนเน่อ จะเปิดมือถือตักตังไลน์ก่อน ตักตังไลน์ก่อน โอ้ มือถือตุ๊ลุงก็จ้าแต๊ ไฟก่ำลังเหือมาเนี่ย เปิดละต้มเจ้านะ ไฟเหือละ อ้าว เดี๋ยวตักตังไลน์ก่อน จบรายก๋านตุ๊ลุงก็ฟังธรรมาภิวัฒน์เน่อ รายก๋านธรรมาภิวัฒน์ อาจ๋ารย์ต้านพระอาจ๋ารย์สาธิต ธีรปัญโญ ตี้สบเติ๋นปู้นนะ เนาะ มันอยู่ก่อนไปเนี่ย เดี๋ยวก่อนเน่อ เออ หายไปละ เดี๋ยวต่อยตวยนะ วันนี้ก็เป๋นวันศีลเน่อ ศรัทธา ปากั๋นไปวัดไปวา วันเดือนเก๋งดับ เดือนเก๋งดับวันนี้เนาะ โอ้ จ้าแต๊ แม่สิรินทิพย์ บุญเลิศนะ ฟังตุ๊ลุงอยู่เน่อ แม่หลวงสายฝน จันทร์กุณะ หลายปิ้งเนาะ ตังหลายปิ้ง ตังหลายปิ้งนี่ก็มี ฟังกั๋นหลายอยู่ แม่หลวงสายฝน จันทร์กุณะ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญก็อยู่หนองหาดน้ำบ่อหลวง โยมกนกพิชชัยนา ห้วยงูใน ปู้นเน่อ เมืองฝางปู้นเน่อ ขอบคุณตวยเน่อ วันนั้นเปิ้นมาเลี้ยง เหลือฝ่ายเพลมาร่วมทำบุญตวย ปริญญาเอกวัดราช ท่านพระมหาประสิทธิ์ธรรมาภินันโท วัดจังก้ำไหว้สานะครับเน่อ เอาหนังสือของเปิ้นมาออกรายการตวย บุญทัน โอ้ อันนี้ตางอันลื้อโหลงเน่อ ฟังอยู่เน่อ ตุ๊ปี้แหนน อันนี้เปิ้นฟังอยู่ แม่บัวลม มาปินตาเน่อ จากหนองสมณะ บุญส่งจากลำปาง ไหว้สานะครับเน่อ แล้วก็แม่ครูธัญญา ทองอิ่ม จาก กศน. เจียงใหม่ตวย อุ๊ยสาวคุ้มตะวัน เมืองวะ ลงเหนือเน่อ ดอยสะเก็ดอะเนาะ ดอยน้อยพัฒนา หนองหานสันทรายเนี่ย ฟังอยู่ โอ้ อันนี้ป้อหลวงเน่อ ป้อหลวงเก่าแก่เก่าเน่อ ป้อหลวงสุเมธ อินตะแก้ว สันก๋ำแปงเน่อ ฟังอยู่เนี่ย ยงยุทธ มณีวัน จากลำปางเน่อ บ่อแฮ้วลำปาง แล้วอันนี้ก็โยมยุพิน หอมมาลา ปี้น้อยฟังจากอันบ้านแม่โยกนะ ชัดเจนดี ธรรมอาจารย์ หรือใครท่านเอาธรรมอาจารย์มาว่าเนาะ ก็ 16 คู่ก็จักเดินพอดีเนาะ 4 4 16 นะเจ้า เอาจริยาม่วนๆ ก็ได้ บ่ต้องเอายาวๆ นะเจ้า ก็จะได้ทำบุญตวยกั๋น จะได้ฟังตวย เพราะว่าปกติแล้ว ปี๋ไหนยายจะได้ออกพรรษาพระบาทเนาะ แล้วก็เดินยี่ปิงก็บ้านตุ๊โจกเนาะ ตุ๊โจกก็จก แล้วก็ป๋ายปี๋ก็ตี้วัดจ๊างก่ำเนาะเจ้า เดี๋ยวนี้ยายก็ไปบ่ลุกเนาะ คือว่าคันถ้าท่านมาว่านี่ก็คือคนตี้ฟังก็จะได้อานิสงส์ตวยนะเจ้า เจ้า แล้วก็วันนี้นะเจ้า วันก๋านนะเจ้า ใผใค่ฟังข่าวหำก็ก่อน 7 โมงนะเจ้า ตี้ท่านสาธิตนะเจ้า วันนี้อานิสงส์ตานกฐินนะเจ้า ไหว้สาเจ้า 089-955-6506 เบิ่มเจ้านะ เข้ามาใหม่เด้อ สองเตื้อแล้ว อันนี้ตังใดนะ เบิ่มเจ้าน่ะนะ เจริญปอน ติดแล้วครับ แล้ว โอ้ แล้วหลวงพ่อเปลี่ยนเบอร์ใหม่เนาะ ไม่ได้เปลี่ยน อ๋อ พุทธอุทยานปางโมกข์ เจริญปอน ไหว้สา ปอหนานเนาะ ปอหนานประเสริฐ ครับ ติดต๋ามรับฟังอยู่ตั้งแต่ 3 โมงมาแล้วครับ ยังชัดเจนเลยเนาะ เออ ดีครับ ไปอู้ไปก็ม่วนไป ขึ้นอกขึ้นใจ๋ มันก็ ปลอบใจ๋ดีเนาะครับเนาะ สัพเพเหระเหรอ ครับ โอ้ ฟัง ผมว่าสนุกสนานม่วนได้ มีความฮู้ความรักต่อไปครับ ก๋ำลังใจ๋ลุงครับเน้อ ขอบคุณปอหนานเน้อ เอา วันนี้จะไปทำบุญใส่บาตร ขึ้นน้ำกิ๋นน้ำตานต่อ เออ วันนี้วันศีลเนาะ ครับ วันตี้ 2 เดือนหน้านี่ก็ วันตี้ 2 นี่ก็ได้ตานกฐินตรงนั้น ยินดีเน้อ ครับ ก๋ำลังใจ๋ลุงครับเน้อ ขอลุงได้อยู่ดีมีสุขต่อไปนะครับเน้อ เวลาต่อไปรักษาภาพดีๆ เน้อ เจริญปอน เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน้อ จากลำปาง มาลัยนาน้อยแม่น้อยเจ้า ลำปางเนาะ เจ้า ฟังตั้งแต่เจ๊ามาแล้ว สาธุ ตุ๊ลุง เจ้า สาธุ เจริญปอน กราบไหว้สาด้วยความเคารพ หลวงพ่อมานิด เฒ่านี่มันมีอย่างเดียวอะนะ มันตื่นเจ๊านะตุ๊ลุงนะ ย่างก็ตึงบ่ดี เตียวก็ตึงระวัง กั๋วเต้ากั๋วล้ม บ่าเดี่ยวนี้ดูกระดูกขี้ข้างก็เจ็บเลยนะ วันนั้นฝนตกก็ลงคันได ไปเอาผ้ามาซับน้ำฝน พะเลิดคันไดสองซี่ โอ้ คอยไป เกือบบ่ดีหอ เกือบได้นอนโฮงยา แต่เดี๋ยวนี้เฮาเฒ่าแล้วเนาะ เออ แม่นอะ ตี้มันมีขี้ไคคูนะ มันมึนนะ กระเบื้องปูปื้นนี่เจ็ดเน็ตลุง มันจาก็ดีจริง ถ้าเวลามันถูกฝนเอาเนี่ย มันพะเลิดนี่นะ มันต้องสองซี่ปุ้นเนาะ คนปุ๊บ ฟังธรรมฟังศีล เฮาตื่นเจ๊านี่ คนเฒ่าอย่างเดียวนะ ตื่นเจ๊าด่าแล้วก็หลับแล้วนะ นี่ลงมาก่อนตี้ตุ๊ลุงจะเปิดหยังหมู่นั้นก่อนนี่ แล้วก็มากวาดมาเผี้ยวมาปูสาดมานั่งนี่ไปอีก โอ้ ฟังตุ๊ลุงเทศน์ด้วยกะ ขอบคุณไหว้สาครับ ขอบคุณหลวงพ่อมานิดเน้อ วัดใหม่ ไหว้สาครับ วัดใหม่มีโชคฮอมบุญ โอ้ ซ้ำมีโจคมีชัยเนาะ มีอยู่ เวลามีอยู่ 089-955-6506 ป้อบุญตันมาสามเตื้อละ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตันป่าไร่สามยอดมาแล้ว ครับ ฟังอยู่ท่านเอ้ย ดีละ ดีละ ชัดเจนดีเนาะ มีก๋านมีงานเนี่ย บ่ได้ไปตะปู้นอันเดียวตุ๊ลุง ผิดหยัง เฮาก็ฟังตางในวิทยุก็ได้นะ มันก็ ไปอย่างแต่ก่อนแล้วบ่ได้นะ เอ้ย บักอันนี้ละ มันก็ได้อยู่ ใจ๋เถิงก็ได้อยู่ อย่างวันนั้นน่ะ ตี้บนดอยน้อยเนี่ย โอ้ โยมแต่เปิ้นนั่งล้อเข็นมากั๋นนะ เปื้อลุกกรุงเทพฯ มาก็ ครับ ไม่ ยินดีเนอะ สาธุ เจริญปอน เจ้า ฟังอยู่เจ้า เจริญปอน อยู่ตางใด แม่ศรีไล ป่าลาน ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดเนาะ เจ้า สาธุเจ้า ติดต๋ามตั้งเจ้าละเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ยินดีเนอะ สาธุ สาธุ ดอยสะเก็ด เอาละเนาะ ศรัทธาญาติโยม สมควรเวลา เดี๋ยวมันจะล้ำเวลาเปิ้นเนาะ เดี๋ยวฟังท่านพระอาจารย์สาธิต ธีระปัญโญ ในรายการธรรมาภิวัฒน์กั๋นต่อไป ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง